코골이의 강도가 소음성 난청을 일으킬 만한 수준을 넘어섰고 단순히 노화로 인해 발생하는 난청의 발병률보다 현저히 높았습니다. 안녕하세요. 어지러움 이명 없는 세상 소리성모 이비인후과 원장 이승훈입니다. 여러분 주변에 코 고는 분들 많이 보셨을 텐데 코골이가 청력에 영향을 준다는 말 들어보신 적 있으신가요? 그래서 오늘은 이와 관련된 굉장히 흥미로운 논문 하나를 소개해 드리려고 합니다. 이 논문은 호주에 있는 퀸 엘리자베스 병원에서 진행된 연구로 2022년 유럽 호흡학회 저널에 폐쇄성 수면 무호흡 환자에서 코골이와 난청 사이의 상관관계라는 제목으로 논문에 실렸습니다. 연구에는 총 20명의 환자가 참여했고 이 중 남자는 12명, 여자는 8명이었습니다. 나이는 32세부터 82세까지 다양하게 분포시켜 나이에 대한 변수를 통제하였고 20명의 환자 중에 18명, 즉 90%는 난청 소견을 보였고 특히 16명, 전체의 80%는 감각신경성 난청이라는 패턴을 보였습니다. 감각신경성 난청은 흔히 소음이나 혈행장애, 노화 등에 의해서 청각신경세포의 영구적인 손상으로 발생할 수 있는 난청을 말을 하는데요. 연구 참여자들의 코골이 소음을 측정했더니 최소 58.4dB에서 최대 93.3dB, 평균적으로 73.5dB 수준이었습니다. 간단히 설명을 덧붙이자면 60dB은 일반적으로 우리가 대화하는 수준의 소리라고 보시면 되고 70dB에서 80dB 정도는 길거리에서 느낄 수 있는 혹은 이제 대중교통에서 느낄 수 있는 정도의 소음이라고 보시면 되고 90dB 이상은 시끄러운 오토바이 소리 정도라고 이해하시면 좋겠습니다. 그래서 코골이의 강도가 소음성 난청을 일으킬 만한 수준을 넘어섰고 단순히 노화로 인해 발생하는 난청의 발병률보다 현저히 높았습니다. 또 한 가지는 수면 중에 코골이 횟수는 평균 1667회였고 AHI라는 수면 중 무호흡 지수가 2.9부터 130.8까지 매우 다양하게 나타났습니다. 평균 산소 포화도는 76.6%로 일반적으로 건강한 수면으로 볼 수 있는 평균 산소 포화도 수치 90에서 95%보다 많이 낮았습니다. 연구에서도 무호흡 증상이 심할수록 난청이 심했는데 이는 무호흡으로 인해 혈중 산소 농도가 감소하면서 추가적인 저산소성 손상을 초래한다고 생각할 수 있습니다. 이 연구 논문의 결론은 폐쇄성 수면 무호흡과 코골이 증상이 난청을 초래할 수 있음을 경고하고 있습니다. 결국 폐쇄성 수면 무호흡증을 조기에 진단하고 수술이나 양압기와 같은 나한테 맞는 적절한 치료를 통해 적극적으로 관리하는 것이 내 귀 안에 청력을 지키고 보호하는 데 도움이 될 수 있습니다. 오늘 영상이 도움이 되셨다면 좋아요와 구독 부탁드리고 혹시 주변에 코를 심하게 고는 분들이 있다면 이 내용을 꼭 공유해 주세요. 지금까지 소리성모 이비인후과 원장 이승훈이었습니다. 감사합니다.